องอุ๋งอิ๋มขอนำเสนอ บักหอยจูบน้ำจิ้มซีฟู้ดจ้า สำหรับมื้อนี้น้องอุ๋งกับน้องอิ๋มขอขอบคุณผู้สนับสนุนคลิปนี้นั่นก็คือ แทมแทมแทม ครีมโซล่าจ้า เย้ โซลาคุชชั่น เนื้อแมตต์ ปกปิดแต่บางเบา ไม่ต้องทาแป้ง แห้งทันที พร้อมกันแดด นี่แหละ โซลาคุชชั่นลุคแมตต์ ปกปิด สวยกริบ ตัวเดียวอยู่ โซลา แซ่บเนาะ แม่นแซ่บอีหลี ทุกๆคน เขาคืออยากกินอันนั้นแหม อันบักหอยน้ำจิ้มซีฟู้ดนั่นแหม คือสิเป็นตาแซ่บคักเนาะ เขาก็คืออยากคือกันล่ะคุณอิ๋ม แต่ว่าเฮาสิไปหาบักหอยมาแต่ไส มันสิไปยากอิหยัง ก็บักหอยอยู่ในสระเฮานั่นเด้ อยู่ในสระเฮาก็มีแต่บักหอยจูบเด้ อ๋อ ข้อยคิดออกแล้ว บักหอยจูบน้ำจิ้มซีฟู้ด ฮะ บักหอยจูบน้ำจิ้มซีฟู้ด ขั้นตอนแรกเฮาก็ต้องไปหาบักหอยก่อน โอ้ย อีเด้อ เขาได้บักหลาย อีเด้อ ได้บักหลาย เขาได้บักหลาย เขาได้อันเดียว โอ้ย เขาได้บักหอยสองหน่วย เอ้า ฉันได้สามหน่วย ตำน้ำจิ้มซีฟู้ดเด้อจ้า บัดทีนี้ ใส่ฮากผักชี บักพริก กระเทียมจ้า ตำ ตำ ตำให้แหลกจ้า น้ำตาลปี๊บจ้า ผงนัวจ้า เกลือจ้า บักนาวจ้า ผักชีหอมจ้า บักหอยจูบต้มแล้วแกะเอาแต่หัวจ้า เทบักหอยจูบลงถาดจ้า เทน้ำจิ้มซีฟู้ดใส่เลยจ้า สุดยอดจ้า แล้วแล้วจ้า บักหอยจูบน้ำจิ้มซีฟู้ด ฝีมือน้องอุ๋งอิ๋มและเพื่อนๆ เป็นตาแซ่บ เป็นตาแซ่บจ้า ทุกๆคน อาวุธพร้อมไป พร้อมแล้วจ้า เป็นตาแซ่บอีหลีจ้า แซ่บ เผ็ดหน่อยๆเนาะ แต่ว่ามันก็แซ่บอยู่ แม่น ทั้งเผ็ดทั้งแซ่บทั้งนัว ไข่สด บรรยากาศกำลังดี สิมาตดนี่ติ เฮ็ดกินกับหมู่เฮาเนาะ เนี่ย เอิ้นหมู่มาหลายๆ คนเลย แซ่บครับ แม่น แซ่บ แซ่บ แซ่บครับ โอ้ย ทั้งเหม็นตด ครีมโซล่าก็สิมีอยู่สองแบบเด้อจ้า ซองนี้ก็สิเป็นโซล่าบีบีไพรเมอร์ SPF 50 PA บวกบวกจ้า ซองนี้ก็คือโซล่าคูชชั่นอัลตร้าแมตต์ SPF 50 PA บวกบวกบวกจ้า ซองนี้เด้อจ้า เพื่อผิวเรียบเนียน ไร้ความมัน ไร้รูขุมขน ผลิตภัณฑ์รองพื้น ปกปิดรูขุมขน ควบคุมความมัน และปกป้องผิวจากแสงแดด ด้วย SPF 50 PA บวกบวกจ้า ใช้ได้ทุกสีผิวและทุกสภาพผิว ซองนี้ผิวแพ้ง่ายก็ใช้ได้เด้อจ้า เพราะว่าบ่มีส่วนผสมของสารที่ก่อให้เกิดอาการแพ้ ทาแล้วผิวสิเนียนใส อ่องตอง อ่องตองเลยเด้อจ้า ซองนี้เด้อจ้า ผลิตภัณฑ์รองพื้นเนื้อแมตต์ ควบคุมความมันตลอดวัน พร้อมสารบำรุงผิวและปกป้องผิวจากแสงแดด SPF 50 PA บวกบวกบวก สวยครบจบในซองเดียว บ่ต้องทาครีมบำรุง บ่ต้องทากันแดด บ่ต้องทาแป้ง เพราะแห้งทันที เนื้อบางเบาแต่ปกปิดรอยดำรอยแดงจากสิว ได้อย่างเป็นธรรม